އަޅުގަނޑުމެންގެ ތެރޭގަ ތަފާތު ހާދިސާތަކުގަ މަރުވާ ޒުވާނުން މިވަނީ އިތުރުވާން ފަށާފަ. ތަފާތު ބަލިތަކުގަ ޒުވާން އުމުރުގަ އެތައް ޒުވާނުންނެއް މިއަދު ދުނިޔެ ދޫކޮށް އެބަދޭ. ނަމަވެސް، މިކަންކަމާމެދު ވިސްނާ ފިކުރު ކުރަނީ އަޅުގަނޑުމެން ތެރެއިން ކިތައް މީހުންތޯ؟ ލޮބުވެތި ޒުވާނުންނޭ! ކިތަންމެ ގިނަ ފާފައެއް އަޅުގަނޑުމެންނަށް ކުރެވިފަ ވީނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތާމެދު މާޔޫސްވާކަށް ނުޖެހޭ. އެއިލާހު ވަޙީ ކުރައްވަނީ، إن الله يغفر الذنوب جميعا. ހަމަކަށަވަރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއީ ހުރިހާ ފާފައެއް ފުއްސަވާ އިލާހޭ. އެއީ ކިތަންމެ ގިނަ ފާފައެއް ކަމަށްވިޔަސް، ކިތަންމެ ބޮޑު ފާފައެއް ކަމަށްވިޔަސް، ކިތަންމެ ސިއްރުގަ ކޮށްފައިވާ ފާފައެއް ކަމަށްވިޔަސް، ﷲގެ މަގަށް ރުޖޫޢަވެއްޖެ ކަމަށް ވާނަމަ، އެއިލާހު އެ ފާފައެއް ފުއްސަވާނެ. ލޮބުވެތި ޒުވާނުންނޭ! ﷲގެ މަގަށް ރުޖޫޢަވެ، ތައުބާވާންވީ ވަގުތު އަދިވެސް ނުޖެހެނީތޯ؟ إن الله يغفر الذنوب جميعا إنه هو الغفور الرحيم.